প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে আমরা এখন খেতর মূলা দেখাইরাম। খেতর মূলা এগুলা। আপনারা দেখউক্কা কত সুন্দর সুন্দর মূলা। ইতা খালি মূলা দিরাম অখন মানষরে। হয়। ও, পিয়াজ দিবার পারলাম না, খালি মূলাও দিলাম। যে বড় বড় মূলা বা। ইতা খালি মূলা দিরাম বা, খালি মূলা দিরাম আজকে। তা মাজন কই? থইয়া গেছে নি? ওলা অবস্থা নি? কুনানো? না, ইনতে কি বালা ইনো নাই? এগু একবারে ফ্রেশ মূলা তো ভাই, এগু একবারে উপাড়িয়া লইয়া আইছে মনে হয়। হ্যাঁ? আলি হিসাব ধরা আনে নি? ও মুরব্বি, মূলা কত করি আলি? 35 টাকা। কত করি মূলা? বেচতায় নি আমার গেছে? ওরে বাবা রে বাবা, যে পাওয়ার বেটার দেখা যায়। যে মোটা মোটা মূলা ভাই, ইতা কুনানোর মূলা? জিলখানার মূলা নি? ভালা আছো নি? আজকে খালি মূলা দিরাম। ও, মূলা কত করি আলি দিরায় মানষরে? 35 টাকা আলি নি? ইতা এক লগে হকলটি একটা একটা করি বেচবায়। এক আলি দুইটা করি 35 টাকা। আর অত বড় বড় মূলা ইতা পাইলায় কই? খেতর নি? আচ্ছা, বেটা, বুড়া বেটা, খেছিলিছস বেটা। বুড়া বেটা, খেছিলিছি একবারে। এ, একেবারে বুড়া বেটা, দাসাই, ইতা মূলা দেয় নি? জোয়ান না, বেটা বুড়া, মূলা হকলটি জোয়ান। হ্যাঁ, এটা বুড়া, বুড়া জোয়ান। হ্যাঁ? হ্যাঁ? বাম্পার মূলা? মাই গো মাই, ইটা বাম্পার মূলা। নাম বাম্পার নি? ও, দেখছো? ও, দাঁড়া, দাঁড়া, দাঁড়া। আর প্রিয় ভিউয়ার্স সকল, আপনারা জানেন যে এখন আসলে শীত মৌসুম এবং সবজি খেতর সময়। খালি ইতা তুলিয়া কিতা করতা? খালি মূলা দিতাম অখন। খালি মূলা? খালি মূলা দিতাম। এর বাদেও 50 টাকা আলি। কথা নি? হ্যাঁ। অনে বেটা এখন 30 টাকা আলি। অনেক সুন্দর সুন্দর মূলা এবং বহুত বড় বড় মূলা। ও, তখন 30 টাকা আলি বেটা কইরা। প্রচুর পরিমাণ মূলা আছে এখানের মাঝে। আজকে খালি মূলা দিরাম, খালি মূলা দিরাম। বাবা, মূলা আজকে খালি মূলা দিরাম বা। নিরাময় মেডিকেল এবং আসাদ মেডিকেল স্টোর। অনেক সুন্দর সুন্দর মূলা, ইতা নিজর খেতর মূলা এবং সকালে এগুলা নিলাম করা অইবো। ইটা টুকর বাজার, আপনারা দেখরা, টুকর বাজারর যে মূলাগুলা, ও মূলাগুলা, এগুলা সকালে বিক্রি অইবো এবং এখানে আরো মূলা উঠবো আরো পরে। এখন তো সন্ধ্যার টাইম, বাজার চলে। প্রচুর মূলা উঠে এখানো। প্রিয় ভিউয়ার্স, আপনারা দেখলা যে দেশি মূলা দেখাইলাম আমরা, এবং এই এলাকাত টুকর বাজার থাকি মূলাটা বাজার দেখাইছি। আপনারা জানেন যে টুকর বাজারর লাগি সবজি এই খেত হয় খুব বেশি এই এলাকাত, এবং সবজি খেতর বেহাল অবস্থা। আজকে মূলা দেখিয়াও বুঝা যার যে অনেকেউ মূলা আনছইন, মূলা কিনবা, মূলা খাইবা এবং মূলা সকালে বিকবো, আরো মূলা উঠবো এবং অন্য অন্য তরকারিও উঠবো। আজকে আমরা শুধু মূলাটা দেখাইলাম, অন্যদিন অন্য তরকারি দেখাইমু। আপনারা যে যেখান থাকি দেখলা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা বিদায় নিলাম গি, ও পর্যন্ত আল্লাহ হাফেজ। কিতা খবর, মূলা উলা কিনছইন নি আপনে? কেনে? মূলা নেউক্কা, মূলা খাইলে তো শরীর ভালা থাকে, এটা তো দেশি মূলা। মূলার দাম করে একটু বেশি, তারপরে পিয়াজ লাগে তো আপনার। পিয়াজর কেজি বর্তমানে 220 টাকা, 250 টাকা। মোবাইলে খালি মনিটরিং হয়। পিয়াজর পরিবর্তে তো মোবাইল নের মানষে, কিতা মূলা নের। মূলা আনলে তো পিয়াজ লাগে না। ভাই, দেখেন তো, এটা সুন্দর হয়েছে নি মূলা আমাদের টুকের বাজারে? এটা তো আপনার, ও, মূলা এগুন কে লইলো বা? এই দেখেন দাদা, কি? এই কটা, দুইটা কত লইছইন? আমাদের এই লোকাল টুকের বাজারে পাইকারগাঁও, মেদিনীমহল, পশ্চিম দশা, পূর্ব দশা, এই নিজর গাঁওর নাম দেখি বেশি লাই, বুঝলাম না। এই কারবারটা তো দুনিয়ার এইভাবে চলে ভাই। আচ্ছা, কালকে যদি নিজর তাই অনেকে ধান মার্কা, নৌকা মার্কা, আমি মূলা নিয়ে খাড়া হয়েছি, বুঝছেন? মূলা মার্কা। আমার লাগি দোয়া করবেন আপনারা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এটা তো খাওয়ার নিয়ম ভাই, আজকাল তো ফুটকি মারা কারবার করে না। এটা ডিজাইন দিয়ে রাখে। আসসালামু আলাইকুম। মূলা লইয়া যাও তে, ও ভাই সাহেব, মূলা দিলাম নু, বড় ডাট। যাই হোক, প্রিয় দর্শক, আপনারা দেখছইন, আমরা মূলা দেখাইলাম এবং মূলার বাজার, মূলা এখানো মোটামুটিও চলে, আশা করি আপনারা দেখিয়া ভালা লাগছে। ও লগে মূলা। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ। আবারও অন্য কোনো অনুষ্ঠান দেখাইমু।